มีหลายคนหลายต้านขอมาเมินละเมนูนี้นะ เมนูนี้ก็ถือว่าเป๋นแหมนึ่งเมนูซิกเนเจอร์ของตางภาคเหนือเมืองเหนือเฮาเลยนะ และก็เมนูนั้นมันก็คือเมนูจิ๊นส้มไข่เนาะ จิ๊นส้มหมกไข่นะ แต่กู้เตื้อตี้เปิ้นขายต๋ามร้านต๋ามก๊าดเนี่ยนะ เปิ้นจะหมกในใบตองตี้ปิดสนิทครับเนาะ แต่ว่าจิ๊นส้มหมกไข่ของเฮาวันนี้เฮาจะเปิดหื้อหันเลยเนาะว่าเนื้อหนังมังสามันเป๋นจาใด มา แต่ก่อนอื่นเลยนะ เฮาจะไปเยียะสวยเนาะ เยียะสวยเยียะออมใส่มันอย่างกำก่อน และก็ขั้นต๋อนนี้มันก็จะใจ๊ทักษะใจ๊สกิลสักเล็กน้อยครับเนาะ สมัยก่อนถ้าคนใดเกยเฮียนวิชา กพอ. เนี่ยนะ เยียะได้สบายเลย และก็อันนี้คือสวยคือออมตี้ผมเยียะเสร็จเรียบร้อยเนี่ย ทำเป๋นเล่นบ่ได้เน่อ เยียะปักถักร้อยนี่ทีนึ่งนะผมนะ เน็ตเน่อ กั๋นว่าเยียะสวยเยียะออมอย่างมันเสร็จเรียบร้อยกำนี้ก็มาเตมาใจ๊ ผ่อจิ๊นส้มตี้เฮาซื้อมาก่ะหกห่อวันนี้นะ ว่า วันนี้ต๋องบ่นักเฮ้ย วันนี้จิ๊นนัก ถือว่าผ่าน ถือว่าได้เลย จิ๊นส้มจานนี้นะ มา แล้วก็กำนั้นเฮาจะมาปรุงรสจิ๊นส้มเฮาสักหน้อย ก๋านปรุงรสก็จะใส่ผงปรุงรส ซีอิ๊วขาว แล้วก็พริกแดงเนาะ พริกแดงหั่นแว่นน้อยๆ นะ แล้วก็จะตอกไข่ใส่สักหน่วยสองหน่วยก็ได้ ใส่ไปเต๊อะเนาะ แล้วก็จะออยต้นหอมหื้อสักเล็กน้อย ผักป้อมตวยก็ได้ ได้หมด บ่ว่ากั๋น หลังจากนั้นเฮาจะก๋นคลุกเคล้าสูนกั๋นหื้อมันเข้ากั๋นดีๆ แล้วก็จะตักไปใส่ออมตี้เฮาเตรียมไว้ แต่ว่าต๋อนตี้เฮาตักใส่นี่นะ เฮาบ่ใจ้ตักใส่เอาจ๋นเต๋มจ๋นปาดเปียงใบตองหั้นบ่ได้ครับนะ เพราะว่าเฮาจะต้องเหลือพื้นตี้หื้อไข่นะ ตี้เฮาจะตอกไข่ใส่ตังหน้าจานนี้ตวย เปื้อตี้จะมีพื้นตี้หื้อไข่มันปุมันฟูขึ้นมาเนี่ย มา แล้วก็กำนั้นคนใดมีวิธีเยียะจาใดก็ได้หื้อจิ๊นส้มกับไข่นะมันสุกนะ เยียะได้หมด ไปปิ้งกา ไปจี่ ไปแอนไฟ ก็ว่าใจ๊หม้อทอดไร้น้ำมัน หม้ออบร้อนเหมือนผมจานนี้ก็ได้ แต่ถ้าว่าเยียะเหมือนผมจานนี้ก็ใจ๊ไฟ 180 องศา ประมาณ 20 นาทีเถิง 25 นาทีก็ถือว่าได้ละ เนี่ย กั๋นว่าเฮาอบ เฮาปิ้ง เฮาจี่เสร็จเรียบร้อยนะ หน้าต๋ามันตึงจะออกมาจาเนี่ยเลย เนี่ย ว่าแต่มันตึงหอมซอดๆ เน่อ เมาขนมหม้อแก๋งเนี่ยเนาะ หน้าต๋ามันเนาะ เหมือนไว้ นี่แหละคือแหมนึ่งเมนูซิกเนเจอร์ของตางภาคเหนือเมืองเหนือเฮา กับข้าวก็ได้ กับแกล้มนี่ซ้ำเน็ต แต่ว่าวันนี้ขออนุญาตบ่กับข้าวเตื้อครับเนาะ ขอเป๋นกับแกล้มแหมกำก่อน มา ว่าแล้วก็เอาเหียน้อยกั๋นเนาะ ตะวันกาบแก้วแล้ว มา สักบกสะเลผม ปอได้ไหลเลียดไหลลมยามแลงเน่อ คนใดกึ๊ดกับข้าวกำกิ๋นกับแกล้มยังบ่ออกเนี่ยนะ จัดได้เลยเมนูนี้ จิ๊นส้มหมกไข่ลำแน่นอน